สบายดี มื้อนี้มาพ้อกับนางส่องผู้สาวฝั่งของเนาะ มื้อนี้สิมารีวิวเห็ดละโงกเนาะ ซื้อเห็ดละโงกมาแต่ตลาด โลเท่าไหร่ก็แม่ 45 โลละ 45,000 เนาะ ในถุงนี่ก็ 2 โลเนาะ พิกัดตลาดแก้งกอกเด้อพี่น้อง โล 45,000 มาสิเทให้เบิ่งเนาะ เห็ด 2 โล เทโลนะแม่ เทโล สิบ่อันนั้นนะ เห็ดปวกนะ บ่เอาดอกนั้น เอาอย่า กินเลยได้กินเลยวะ ป้าพี่น้อง 2 โลดอกบักใหญ่ วานมันขาย 40 มัน พี่น้องเห็นบ่ มาพี่น้อง มาเบิ่งแม่เพิ่นสิล้างเห็ด แซ่บเนาะ แซ่บอยู่ได้แกงอยู่เด้ ดอกใหญ่เนาะ เดี๋ยวเอาแต่ดอกใหญ่เลยน้อย พยายามมันคะแนนมันได้มัน ดอกน้อยนี่รสกระเด็ดกะแล้ว มาอันนี้ก็ถึงขั้นตอนล้างเนาะ ทำความสะอาด ล้างจนเขาสะอาดพุ้นเนาะ ล้างประมาณสามสี่น้ำพุ้นเนาะแม่ ล้างแล้วจะมาเบิ่งขั้นตอนต่อไปเนาะ เนาะ อันนี้ก็คือหน้าตาเห็ดที่เราล้างแล้วเนาะ ดอกใดมันใหญ่ เราก็สิผ่าเนาะ บัดนี้เอาไปเฮ็ดอะไรแม่ ลวกนะ ก็จะมาซื้อเสื้อใหม่ ซื้อครัวใหม่ โอเค บ่ได้จักโตติบ่าเพีย บ่ได้จักโต บ่ได้คือบ่ยอมว่ะ น้ำกัดตีนบัดนี้ เจ็บ อย่าเกินตายก็อย่า บ่ได้กูก็ได้กินอยู่ได้ดังนั้น ไปแขกลาบ แขกลาบเปิดเนื้อ หมกไข่มันก็เอาให้หมกหนึ่ง หัวมันก็แบ่งให้มาต้ม มันบ่กินส้ม แล้วก็เอามาต้มเองว่าเนี่ย แล้วก็เด็ดผักให้ตอน แล้วก็เอาให้ตัวนี้ เอามาให้ต้ม นี่พี่น้อง อันนี้เขาผ่าแล้วเนาะ เขาก็สินำไปลวกบาดนี่ มาพี่น้อง น้ำฟดแล้วเขาก็สิเอาเห็ดลงหม้อเนาะ ลวก มันอ่อนแต่พอโลด หม้อเดือดๆ ก็ปรุงโลด โอเคพี่น้อง เฮาก็สิต้มประมาณนี้เนาะ แล้วก็ตักขึ้นให้มันสะเด็ดน้ำเนาะ ปะให้เย็นแล้วก็เอาไปใส่ตู้เย็นแช่แข็งไว้เนาะ สิหิ้วเมือกรุงเทพฯ เนาะ ว่าเอาบ่ อีโบสิส่งไปให้เอาเพิ่นว่า ส่งให้โลด มือเห็นหมอคนเหนือค่ะ เป็นงูเห่าเลยวะ เป็นงูเห่าเลยสิรับแล้วสู ส่ำนี้ก็กินบ่เบิดดอก